ပြည့်စီစဉ်တွေကိုမလွတ်တမ်းကြည့်ရှုနိုင်ဖို့ရွှေစင် YouTube Channel ကို Like and Subscribe လုပ်ထားဖို့မမေ့ကြပါနဲ့နော်တို့ဒီလာပြန်ပြီလားပေါ့ဟုတ်မင်းလာတဲ့အကြောင်းရင်းကရဲထုတ်ကောင်းအကြောင်းသိကြလို့မလားဒီတော်တော်ဇွဲကောင်းနေကောင်းပဲပေါ့ကျွန်တော်ဘာလုပ်ပေးလို့ရမလဲဆိုတော့ကျွန်တော်သိရခါကျတော့ကုညီနိုင်တာရှိလို့ရှင်ကျွန်တော်ကုညီချင်လို့ပါအေးဒါဆိုလည်းငါပြောပြမှာပေါ့ပြန်ပြီလားရှင်းလာခွိုင်းနေပြီလေထတော့ဟောလက်မီးရောက်တာပါမမေရဲ့သမီးရောက်တာအတန်တော်တော်များကျယ်သွားလားကျယ်လားမကျယ်လားတော့မသိအောက်မှာတန့်ရှင်းရေးလုပ်တဲ့လူတော်လန့်သွားတယ်ဒီမှာညနာတစ်ထမင်းကြော်ထားပြီစဉ်းစားအောင်နော်ကိုခါလဲကိုတန့်ရှင်းရေးပါလေလုံးတအိမ်လုံးကိုပွပလဲနေတာဖုန်နေရွဲ့ဖေဖေကရန်ကုန်မှာ9ရက်ပဲနေပြီစနေနေ့ပြန်လာမှာဆိုတော့ငါလုပ်ရရှိရာတွေကိုတောက်ကြန်နေပြီးအောင်လုပ်ထားမှဖြစ်မယ်ဟဲ့ဘာပဲအပြင်ထွက်ဖို့မစ조사နဲ့နော်ညီဖေဘာမှားလားဆိုညီသိတယ်မလားဘယ်မှမသွားပါဘူးမမေဘယ်မှမသွားဘူးဆိုတော့တကယ်ကြီးတွေပါအေးလာဖို့မခေါ်ထားနဲ့နော်ခေါ်ထားသေးတာခေါ်ရတာငါတိတော့နေနဲ့ငါလည်းတွေ့မယ်နော်ဟမ်မင်းကလည်းတမျိုးကြည့်ပြီးတော့ပဲစွန်နေတော့ပဲဘာမှလည်းမသိဘူးပြောရတခုံးမှနားမကောင်းဘူးတခုံးမကြံအကုန်ပြန်ပြောတော့တာပဲနော်ဦးတင်ကျော်တို့တအိမ်လုံးဘယ်သွားနေကြရလဲပြောင်းများပြောင်းသွားကြရလားတကယ်လို့အိမ်ပြောင်းမယ်ဆိုရင်ငါ့အောင်မမကျော်လာပြောမှာပေါ့မမကျော်ရေမမကျော်မမကျော်မမကျော်သူနဲ့ငါနဲ့တလောက်ခင်ကြတာ
ไม่รู้ยังไม่เลยส่วนจะโน้ตีเอกาจารอกูนี่อ้อมมาตั้งเชียร์เลือดได้ลูกหลงแล่นตัวเลยนี่มาเนี่ยเสพเนี่ยเนาะนี่มาไม่เบาไปพี่กงจ้าเลย ไม่เอ็ดไม่เอ็ดไปขายเนี่ยนะแต่ตัวจริงโอ้ยพี่พี่ซาร์โอ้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 
怎么样？你三百块一下不吧？哦，行吧。你等会啦，来买吧。今天要哪个的？我买要的。哎，咱讲价了。OK，阿龙先别吧嘞。哦，看来你六百块你别了，这是免的吧？OK吧，OK吧，OK。过来吧。 มาจากหุ่นดีก้อนเลยเนาะก้อนมาเลยใช่โอ้ก้อนมาแล้วเปลี่ยนมาจากสุดเลยเชฟเปลี่ยนแค่เปลี่ยนมาสุดทำไมใจหนาปูร่าห้องดาบโอ้ยดูมีอะไรเต็มมาเลยก้อนนั้นยังไม่เบาเลยไม่เบาอู้มันน่ะซอยท่าตัวเลยไปแล้วนี่เสียสีดูเลยโอ้อารมณ์มาแบบเดียวไม่เอาดูดูแลเลยไม่เอาดูดูแลเลยไม่เสียเบี้ยไม่เอาอู้ไม่ไม่กูรู้เอ็นจิเนียร์ท่านอะไรกูไม่เสียงดีแต่มาไอ้กูไม่เสียงมือมีบ่มาจากหุ่นเลยมาทางด้านจันทร์เรามือมีอีตันอะ
ော့ပြောနော်ဟုတ်ကဲ့ပါအော်သမီးလားဒါကျွန်တော်သမီးလေးလေယူပါလိုက်နဲ့ဒီနေ့ဆယ်ရအောင်လေဒူတီဟာဟာလာအေးဟာဒီပြရဝန်တာပါလေဟုတ်အန်တီလည်းဝန်တာပါလေကွယ်ဟိုသမီးနဲ့အန်တီသမီးကြည်ပြားနဲ့ကဟိုအသက်ဒူဒူပဲနဲ့တူတယ်ဘာဖြစ်လို့လဲဆိုတော့ကြည်ပြားလည်းဒီနေ့ဆယ်ရအောင်လေလေအော်ဟုတ်သမီးတွေကရုပ်သေးချောပညာလည်းတက်ဆိုတော့ကိုလိုင်ဘွားတော့ကံကောင်းတာပဲနော်ဖေးရူသမီးလေးလေဘယ်လောက်တော့ရှိမှာပေါ့ဟုတ်ပြီနော်ဘာဒီမှာဆောရည်နေတာလေဟုတ်တယ်ဒီဘက်တော့ဆောက်မှာဝန်ဟိုင်းအေးလေးဟိုဝန်ဟိုင်းချင်းနဲ့စီလုပ်ကြရတယ်ဟုတ်ဒီအိမ်ရဲ့ဝန်ဟိုင်းအိမ်ပေါ့ပြီးတော့လူတွေမနေဘူးအိမ်ကတော့ဘာလို့မလဲတော့တော့မှာ exhibition ရတယ်။ကဲလာပါ၊ထဲဝင်ထိုင်ပါလို့။တူတော်လာရဲ့မိကလေးပဲ။ချစ်စရာကောင်းလိုက်တာ媽媽จ๋าတို့ไอ้โหลุติติเปียงมาล่ะပဲဖြစ်มั้ยถ้าซอ媽媽จ๋าတို့ไอ้เปียงตั๋วล่ะเตชาอีป้อ媽媽จ๋าเฮ้นิงเอาตอดတော့မဆက်တော့นี่မကောင်းဟာงาเนี่ยโอเคတလားเนี่ยงาတော့တကယ်မခင်ဘူးแม่ทีอ่ะถั่วတော့มาทีแล้วมาเดี๋ยวไม่กုံได้อูกว่าสิทธิ์นี่ညှင့်နေပြီกว่าทีบู้ไปบู้ปะสันดูได้เลยกว่าแม่อ่ะเนาะอ๋อดีๆไม่ดีจริงยောင်းน่ะเนี่ยสุทีนี้ยောင်းน่ะเลยสุ3,000 4,000ดูอูมากว่าอ๋อสิทธิ์นี่ညှင့်เลยครับกว่าไอ้อย่างมันนี่เปียดูเลยไปเอามา
路路路，俺们队友，那要去倒毛了。好，那来管，谁没别的，这都瞄你。不好意思。好，谁来没去过？别走了。好，俺都不玩了，管，谁没去过？啊，你妈去过吗？管没？没去。哦，我到路，我们到路。你妈去？到路，管到路，那是到路，管到路，那是。到路，管到路，那是。 我讲你要不想要，你拍的有我。哎，不老不想要，你不都养我们皮的狗？没听见没多少人那么说呢，我那么说。哎，好嘞，这边变了。嗯，这边变了。干嘛你掉这个？哎，我玩的不。哎，阿弟要路。哎，不是路你的，不是路你的。我故意的，故意的，好的，故意的嘞。哪里？这边变的呀？啊，请假的呗。 啊，那是多少哩？是不就这？桂林的，那不就哩？我跑跑跑跑猪，那不就猪猪跑的出来，啊，把你的阿舅妈。你家好，先把你表娘来。怎么姑娘有嘛啦？啊，姑娘嘛哩，我他们家地哪里的？我带你去桂林去买呀嘛。嘿，啊，走路买呀嘛。我我话我怎么我这都是我来不不呀？就苦苦了姑娘开家吧。我都不买，要买哩，我不要哩，我不要哩。我这要买哩，我过住了哩，咋子啦？没要哩，我这边哪一家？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 我
โอ้ยเดี๋ยวแล้วตู้หนีด้วยนี่แหละแกตู้หนองไปเลยเนาะอะสู้จนเราว่าอิสิไม่อยากไหวอยู่กูนี่เดี๋ยวๆตู้หนองไม่อยากกูง่าหนองไม่อยากมาโหเมียอ๋อง่าหนองหนองไม่อยากบ่ยังก็มากางหาเสียงเราไม่ไปอ่ะฮะอย่าไปลงเลยดิโหดีนี่ให้ฉินนี่เนี่ยเปล่าๆเลยซะมากว่าเฮียโหดิเปล่าโหดีอ่ะตู้หนองเนตู้เนตาดิอยู่ล่ะเปล่าแล้วอยู่เลยสู้เลยจนเราเนี่ยผิดแล้วเนี่ยด่าเนี่ยตะคายชอบเลยอะตีไปซะย่องนี่มาจริงๆอ่ะป้าสู้
เปียเปียเนี่ยเปลี่ยนล่ะดิพี่ก็ปะสั่น900ตองว่ะโคมาเลยสุยงสุยงพี่ก็เปลี่ยนไว้ล่ะบ้าดิเลยเปียเฉินเนาะมาอูเมยตะเมียนล้ํามาเซเว่นเชนจ๋าว่ะอันน่ะกุญีแม่ตัวแล้วไม่ใช่อูตรุก็ตุยอ่ะเนี่ยตรุก็เปียตะเมียนเซ900ตองเนี่ยเปียตรุก็มาจูเนี่ยซวยไปดิที่ขอลาไปอ่ะเซเว่นเชนจ๋าตัวดิหอบพี่ก็เซเว่นดีโหจูเนี่ยซวยลาไปดิสกะลงจี้ๆเปียเปียเลยหอบ900เปียเฮ้นี่อะไรล่ะถ้าตะตะหลุเลยจ๋าแล้
你弄俺家领导还不是你编呗？我不骂领导嘞。好，俺没要表哎，你是被清理的卡家了，俺哪能没必要嘞？俺老张工人都闹没嘞，你弄俺家领导还不是那厂编呗？好，清理家了，领导不不哩？领导来都不了哩，来都不了，然后。没要，我们队员领导还没丢，老张工人都闹没了，不要，你弄俺那厂没嘛，那么卑污啦。你不，哎，你吹错了呢，这个都骗人的，哎，这老不。卑污啦，不要。卑子也不弄是吧？你火搞油啊？弄啥呀嘞？啥嘞？卑呢？ 哎，兄弟，俺俩你没有嘞，俺们那边也帮忙，帮忙做事情嘛，喏，去，帮忙没有，去吧。好，那你帮，不不不不不，不聊了，没呀？
ไม่เลยจ้ะว่าเล่าล่ะจ้ะโอ้พี่ลุงมันมีเรื่องอะไรอ๋อแล้วชาวเชียงใหม่สรุปเชียงเลยไอ้เนี่ยมาเป็นแล้วชาวนี้นี่เคยมีชื่อน้องอาล้องงาเก้าบ่มาอีเว้ยอ๋อท่านเนี่ยไม่งาอะไรวุฒิสาวไอ้กันเนี่ยมาทาราด้วยมีดีล่ะตมีตัดที่มาทามีอ๋อตัดที่มาทามีลุงไม่ยากบุไอ้วุฒิสาวกันแล้วได้กันเนี่ยดูดูกันเนี่ยยี่พักโพสุดหรอกงาล่ะกูชาลุงมาด้วยลุท่าอะไรบ้างไม่ยากตมีน่ะพักเชียงใหม่ใช่ท่าอะไรลุงไม่ยากเลย
lama memi jiwa memi ya. Tu lama melu memi aku le. Ni pepi lama budak mah tua coba so tu mana lah. Dia dah mah tua lah siapa jauh lemesin. Aku le bermah tua siapa mesin. Memi. Memi apa yang sih lo? Apa ni lo? Kau bayu. Lu tu cipta orang aja memi. Hah? Betul ni le. Tapi lama tu. Kini mana mah cipta orang aja. Angkai udin jauh cipta orang lo. Lu tu cipta orang aja tu le. มาจ้ะตะมี่เราเลิกซะมาต่ออ๋อแม่ๆโหตะมี่ไม่ใช่เหรอมาๆจ้ะมันไม่รู้ล้านเลิกซะตาได้ล่ะเอ๊ะมาๆจ้ะเราเลิกซะมาแล้วอ๋อไม่รู้เลยเราอุ้ยจ้ะเรามาๆจ้ะเราไม่ติดหูไม่อุ้ยจ้ะเนี่ยมาๆจ้ะเราไม่ติดหรอกล่ะอ๋อไม่ติดหรอกเว้ยนี่ก็เลยเค้าเนี่ยชุบชักกันน่ะอุ้ยทุกสาวเปี่ยวอะไรจ้ะไอ้เหี้ย ไปบ้างไม่ต้องหรอกอุ้มเมียโหปรณนาชื่อไปแล้วนายเสียจริงนายอุ้มนายแล้วตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไต่กันน่ะดิตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไต่กันน่ะดิตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไต่กันน่ะดิตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไต่กันน่ะดิตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไต่กันน่ะดิตะลงหมู่ด้วยวะอุ้มเมียเฮ้ไอ้งั้นน่ะมาไ
โอ้ทำไมเธอตู่ฉันนี่มาใช้หน้าระบาดดิอ๋อไม่เอ๊ะสามเดือนดิพ่อบอกอู้ด่าน้าเด้อโคเด้อก็หนีผ่านนี่แหละชื่อวัตถุดิอืมเปี่ยวละสั่นแล้วสั่นแล้วย่อออกมาไปThank you.
ตมี้อ่ะบ่ดูเลยกวยเออตมี้อ่ะจีบ่าบ่าอันนี้ตะเจ้ามวยตมี้บ่าอ๋อมะมะจ่อยตมี้ล่ะครับพาไก่ซ่าสิเลยเออตมี้อยู่ป่าเนี่ยตุ้ยจินแล้วบ่าอันนี้อยู่ป่าเอาเลยเปิมาตะคูไล่จ้วยจินลุกอ๋อเอ้ขอไปมั้ยเนาะตมี้เอ้อยู่ป่าติมาตะเงินจ้วยหยอกนี่เอ้ ไม่รักเขาเนาะอันนี้อันนี้จะมีเจ้านายกว่าอันนี้ตัวนี้ยูเนี่ยนายกูบีวาดีเดี๋ยวซาร่าตาตอนนี้เลยไปเจ็บดีตายทีนี้อันนี้ก็จะปาเวลาเลยอ๋อยากอะไรตัวมีอยากเลยครับโอ้น้าเลยเปล่าหลังกว่านั้นอันนี้ก็มาเองมาครับอันนี้จะไล่เปล่าไหมเนาะเจ้าตัวน้าตั้งไงน้าเลยหาของเนาะจ้า โอ้ยูรัวเอ็มเปียงหลานอะไรอืมเฮ้ยเด้อืมมันเนี่ยยูรัวเปียงหลานเราตีไล่เด้อมามาจอรู้เปียงตัวเราไม่ตีไล่พูมามาจออ้าวเราหลานน้องไม่สะตองอ๋อแต่เนี่ยยูจะอ้าวไปเปียงเลยดูหน่อยแม่ยูป่าวะเพื่อนๆยินเนี่ยอาชีพเลยดูเลยมันเนี่ยมาดีอยู่เปียงหลานละไอ้เนี่ยแม่เกิดเลยวะเนี่ยแม่พี่จอเราเกิดเลยมุ้งมิ้นเราคอยมันนี่ก็เรียกยูหลานยินไล่ตา มามาจ้าอยู่พี่มาแต่งกันแต่วันจ้าแกยินเนี่ยอยากชิวถึงจะได้ตมีอยู่รู้คุณนี่แกไอ้มาเว้ยที่แกอ่ะพ่อพ่อดูที่ตลอดหรอเป็นมาแต่งกันที่มาตามว่าจ้าตัวยังเช่นยังไม่อ่ะพ่ออู้รู้เป็นที่มาเนี่ยที่แกบอกเลยอู้ถึงจะเราไม่เข้ากูหืมท้าว่าแต่เนี่ยอยู่อ๋อจังจะโดนเวล่ะอยู่บ้านเสร็จแล้วเอาตัวไปที่นี่มาเอาหน้าเลย ไอ้เล่ดูดูเว้ยไอ้เล่ดีนี่มาเอาหน่ะอ้าวอยู่ๆไปเอาเลยอยู่ป่ะอยู่ป่ะกองนู้นน่ะกูไปคอมพิวเตอร์ตั้งกูโดนเรามึงไม่ยอมลาไม่ได้เว้ยไม่นอนตื่นท้ายไอ้เราซาเบซ่าอยู่เว้ยแต่พี่แม่ไอ้พวกยังชกเชยอ่ะเลอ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 ะพวกซาเบซ่าอยู่
อ้าวเอี้ยไอ้น้องชอบไปวุ้นซีซีนี่ใช่เลยยูบอกเอี้ยอาจารย์อะไรยูจะทำกับเอี้ยฟรีเพียเดนอ่ะลูกเลยไม่เข้าบ้าอู้แต่เนี่ยอายุกูยี่ตะกุลเราต่างเจเน่อู้เอี้ยเจ้าเอเดอกูยี่ต่างเนี่ยสระยี่เจ้าไม่เป็นหนี้มันทำไม่ถึงใช่ป่ะเลยกี่ตัวเอ้ดูกูยี่ในนั้นสิกูยี่บ้าไหมอู้ไอ้มาเช็ดตัวเชียอู้ไม่บ้าอยู่อะแต่บอกมาดูลูก สุดท้ายแค่ไหนฮะโอ้อ้าวเลยไปมาไม่ตัวใครอ๋อไอ้เนี่ยมาไม่นี่นี่ยังเลยโอ้คุณเลยไปเปียยังก็มาตุ้มไม่สวยตาเนี่ยอ้าวไปจากวุ้นเส้นเบี้ยนี่ใช่เหรอโอ้ไอ้เกย์ซ่าชิบานะเป็นลมยาเป็ดแต่เนี่ยดูเลยโอ้ว่าเลยโอ้ไอ้เช็ดตัวเนี่ยสุดท้ายไปบ้านแล้วโอ้เลยโอ้อ้าวหน้าบ้านเลยไอ้มากูยี่ต้องเสียสูรุยูเอชีฮะ ชิบากุญย์ไปเจอมาเลยทำไมชิบาดิมิโอมันเนี่ยมาเปล่าล่ะเลยกี่ตัวชิบูตัวที่มาไม่ตีอ่ะโอ้ป้ามันไม่เคยมาโอ้ซาลีจะสั่งไว้ไปไปยังไหมโอ้ตุ้ยไอซาลียาวตายไหมตัวพี่โอ้ไอลิซาเปล่าเปล่าไหมเลยมิโอเรลี่เดโอ้ยูอาเซเว่นซีนี่จ้าสุดรออันลิซาเปล่าอยู่ตาดำมาวะโอ้อันลูกสุดรอเลยชิบากุญย์ไปบ้าไหมเจสุเอ๋อไม่เลยลูก โอ้ยูด้วยอายล่าสาวช็อกโกแลตบ้ามาจ้าจังกันแล้วมาติวอ่านอะไรด้วยโอ้เกิดอะไรตัดที่มาทานอะไรมีอยู่แต่มีเอ๋แต่มีโอ้ยูเข้าเลยดิยูไม่เอาอันเจ้าเด็กตัวเราเหมือนน้องนี่นี่บ้าสุดเลยโอ้ดูบีบีอาร์เมสเวสาอ๋ออ๋อเงินอะไรอยู่ไหนเงินจุ่มอะไรโอ้ยูรักกันเนาะ ตามีเนาะเจ้าจ้าไอ้หน้าบ้าลงนะโอ้โหไม่ยังกำมาลีเนี่ยสักครั้งเดียวเนี่ยอาเมย์ไปกำมาลีเลยตัวกูไอ้เด็กเมียวิ่งมาเลยอาเมย์ไม่เล่นไม่ด้วยบ้าละโอ้คุณเลยยิ้มวิ่งมาอาเมย์มาวุ่นอะไรตัวมีแต่คุณก็มาเนี่ยเอ๊ะไอ้มาลูมันเนี่ยหูเลยมาจับอยู่ละไม่เอ้ยนี่นั่นใส่เราชีวิตเลย มาห้องดาวไปไหมเย่คู่นี้เอ๊ะอะไรตีตัวเองสักกามาลีเนี่ยทำยังไงนะเดี๋ยวไปนะไม่ได้ยินมาเสียงอ่อนขาหลายเฮ้ยนี่นักเรียนตัวเองโอเคมีเฮ้ยทำไมอ่ะไอ้เนี่ยมาเลยฮัลโหล กดทุกสิ่งงานบริเวณเก่าเลยกดทุกคิดเดียวลาคุเลยบ้าเพื่อนว่าตัวตัวบอดูเรื่องนั้นคิดเดียวไปซาวุสิสินีบีคิดเดียวกดทุกคิดเดียวลาคุเลยบ้ากดทุกคิดเดียว จะทำเรื่องนี้ลาโคเลยวะเพื่อนพี่เสนอนี่เปลี่ยนไม่เอาเคก็ต้องกดทุนอะไรมาเพียงไม่แต่เราไม่มาห้องเองกดทุนให้เกิดได้รู้ที่บอกว่ารู้อะไรไหมฮอบบี้อะไรฮอบบี้อะไรยี่โลไม่เอาสิ่งนี้อะไรด้วยฮอบบี้ มาที่ทางนี้แกหมดเลยเขาเป็นน้อยยี่แกอะไรเขาเป็นยังโกงตัวไหมพี่นายตัวเต็มไม่สวยตาเนี่ยม
ง้าวเสียสะบวยลงมั้ยง้าวอเปียมาถั่วเนี่ยลูกมาแก่เนี่ยหนูอ่ะง้าที่ซาวยี้ได้อ่ะเว้ยง้าที่ซาวยี้อ่ะนายอย่าไปชื่อบาดีเลยโอ้บาลงมาไม่เนี่ยอ่ะ ก็ทุกไปเพราะว่าตัวตัวบ้าตัวเลยลูกเนี่ยเป็นสาวสิเซนีวีก็ทุกคิดด้วยลากูว่าเนาะคิดด้วยจะได้เป็นเนี่ยตาคุ้นเลยมาเพื่อนสนิทนี่เปลี่ยนมาเลยก็ทุกนักกุลายมาเพียบเลยถ้าเราว่ามาเข้าอีกก็ทุกเนี่ยคิดด้วยว่าอะไรไหมอยากกูหน่อยเอเชียไปเราไปเอามาสร้างเลยมาก็ทุกอ่ะคุณตาเนี่ยคิดด้วยเส้นลายกันไหม ฉันต้องคิดด้วยมาที่สาวยี่ละนี่ยังไม่ใช่ประเด็นเลยพารู้นี่พามีอะไรจะเจอเนี่ยลูกค้าสาวนี่ฮะเลยไปสิเลยมาที่สาวชิวป้าเนี่ยจะเสียก็ทุกสิ่งอย่างปกคลายมาเพียงไปกูยิ้มให้ดูสิละเกิดอะไรกันกับเขาหน่อยไหมนะก็ทุก อยู่บ้านมันอะไรจะไม่ชอบเสียเลยแค่ตอนนี้น้องนี่จ่ายได้แค่ไหนไม่เพียงไหนมาอยู่บ้านอันนี้ก็ยังเช่าเสียยังจะไปได้บุญลงเหนือไปจีนแต่แกสู้กูทุกข์ก็เสียเลยเนี่ยยังเชื่อเสียยังจะเดียวกว่ากูทุกข์อันที่ตัวนั้นแม่ยังทุกข์กันเลยอันนั้นตัวกูทุกข์ก็คอยโอ้ยว่ากูทุกข์ก็ตีเนี่ย ตีเยลูแล้วมาเข้าเปล่าอ๋อคือว่าเปล่าไอ้กูทุกคนมันเกิดดีอ่ะตัวแรกไอ้แม่ดูจะไม่เสียอะไรนะนี่ตีชาวาเลยหูที่ยาวไปโอ้ยูกูทุกคนตีเนี่ยโอ้ยูยืนนิ่งๆตีดามอยู่มาเข้าเปล่ากูทุกคนที่ยาวหนามเข้าปุ๊บละ บ่าวโอ้ยูเป็นหนูอันตัวใหญ่เลยทีมีอะไรอยากจะมาไปตัวนี้ด้วยอ่ะตัวที่ยาวนี่อ่ะโอ้ที่กี้ซ่าอ้าวเลยบ้าหรือเปล่าเปล่าท้าวตัวจังเปลี่ยนจะพูดภาษาสุนีอะไรเพี้ยนเพี้ยนมาบ้างท้าวยี่สิบเปล่าที่เจ้ามาสาบานยอดสุดท้ายก็ช่วยอะไรสาวช่วยอันเปล่าเปล่ามายูสเปนซี่นี่จะนั่นเด็ดเด็ดต่อ จะได้ตาไปเลยเชียงยาบ้ากูเลยทำไมมันไม่เปลี่ยนมาตัวไปไหมเนาะทีนี้อ่ะมันมีใครหน้าเลยเชียงนี่หรอฮะไรโอ้ช็อกโกแลตสั่งไปบุไม่แก่เปลี่ยนบุไอ้เจ้ามาบ้านเนาะคิดตัวอ่ะบ้าไปลูกช็อกโกแลตสั่งไปยาเลยอ๋ออันนี้ช็อกโกแลตยังใจดาลิ อันที่ได้เขียนในดูสวยชักแล้วเราสั่งไปเด็ดๆจริงๆอยู่บ้านเลยกี่เดือนจะแต่งงานเดี๋ยวชักแล้วไม่ได้ยอดเดี๋ยวเราสั่งเปลี่ยนไปไหมเนาะนี่ชื่อเดี๋ยวอะไรจะอะไรอืมเราปุ้งงานเราเปลี่ยนเดี๋ยวนี้ส่วนช่วยเราเอาหน้าไปพี่ ตอนนั้นเราเลี้ยงหมาไปอย่างเดียวมันไม่รู้อะไรอ่ะเอาเงินเราไปเก็บเอาไว้เนาะเอาเงินส่วนนี้คุณรู้ชีเอ๋อดูที่เลี้ยงหมาเราด้วยเดี๋ยวเนาะอืมไม่ด้วยเดี๋ยวทำไมพี่อยู่เปล่าเหมือนกันแต่เมียเราเอ๋อมาดูนี่เลยไม่เปล่าเลยเนาะไม่รู้ไม่รู้เขาเดี๋ยวพี่เอ๋อแต่เมียเราเอ๋อยังคลีมาเลยเนี่ยไม่พูดพี่พี่เอ๋อพี่เลี้ยงที่นี่ทำไมมาจับตัวอะไรเอ๋อมาดูนี่อะนี่มันเสือจะจับไปสักอะไร
ये नहीं मन जो होले ऐ जाऊँ मेरे लो सगा सा बिया दो रहा तो ने वो मेरी और ऐ मेरे लिए नहीं मूला तो ना मुझे हमें तमिल यारों ऐ मालूम नहीं है ये प्योर नहीं है ना ऐ साउंड नहीं मावा ऐ शिम हो डॉलर तो तो दे देने जाते हैं मावा तमिल यारों हो पहने हम प्योर हों इन सब करने जाम ह哎，你那间呢？你说过了，来幺你的三三两嘛嘞，他妈哎，爷爷讲完这个钱，给你讲了呀。你是被打醒了没？哦，打一百的一条呢。好，你明天别来。好没好，啊，等你打完了。哎哎哎。妈的，水塘口在楼上了，阿大拿路上不拉布了。这是外妈做的，伢阿娘哩，伊妈婆应该把送个铺，过来忙点带美女的。哦。伊家都忙不活哩。嗯嗯嗯。啊，有阿妹水哩耶，伊你那阵哩也陪来没哩？嗯，刚呢刚呢，好热的，过年时候先妈做表了。好妈做。他呢妈做表阿妹，但那路陪伊妈哩，路得地下没哩。他路在哪？好点妈做的，妈做表了，伊妈路没修，路天哩啦。哎呀，克里玛尼娘，都明年等眼睛骗你，啊，都没表表没得呀。妈好大胆呐耶！哎哩，哎我留得这边了路线，妈妈叫的嘛不？我胆大过来哦，哎哩，哎呀，留的呢，追不着啦。胆大了么？追不？他们都没要了，哎嘛，留西的说，这几表你了呗。哎哩，哎呀，阿江哦，妈妈叫表来路线，胆大了江嘛说路，表的么表的千里啦，后你呀了嘛？哎哩，哎江哦，这面我是卡撇撇来的。把你撇开了没？哎，你姨妈你的大明娘个生的这个家了，丹大爷。是。都大明娘对比的那白嘛，哎，你姨娘多看他了，这差不多嘛，那么你家屋丹大爷。大叔爷，大明娘是干不来干嘛的呀？别啊别啊！冇好吧，乌巴耶！怎么样，乌梅铁矿的大野土矿在对接哪哇？野土矿，好了。好嘅。野土矿喏，是吧嘞？拄着人家地兰松啊，对对点哎嘞。但呢，野土矿呢，怎么呢，对你了啦？对吧嘞，巴耶？野土矿啊，怎么等眼睛嘛？咦？扒皮路嘞，巴？哦，扒蛮皮吧？野土矿呢，怎么样，对接哪嘛啦？好，有地方古白巴西也变多嘞，都爱买西里面，地兰松也爱买老多面。好嘅吧，接住买老吧。
ไม่เปล่าหรอกนะเด็กขันมาไม่เหม็นเนาะไม่เปลี่ยนล่ะเราอ่ะไอ้ฉันอยู่จิ๋มจิ๋มเลยลูกนี่ด้วยโอ้มาด้วยไม่เปล่านี่ล่ะบ่ถ้าส่วนยูปาเนี่ยสกาตัวเลยสุดาไม่คลีเนาะไม่คลีหรอกเปล่าล่ะเฮาเฮาเลยไม่คลีเอ้งาตะคูเปล่าๆอันนี้สิ้นนี่ที่ตัวได้ฉันนี่ก็บ่แม่นเองจ่อมาอย่าสิดูเปล่าล่ะตู้มาตะมีเล็กเดียวป่ะยูปาเนี่ยสกาตัวล่ะแหละไอ้ไม่คลีไม่ผิดไหนหรอก มีดีชาเส้นซาปัวงามาลุ้มยาได้จาได้เมียปาริด้วยบาริชอบเยอะมากเลยไม่มีอาเพลุเลยนี่หาอีนี่เจ๊ชอกังเจ๊ชอกังโหเจ๊ชอกังชื่ออะไรแกง เจ้าของสุดาเจ้าของเนี่ยด้วยจริงหรือเปล่าเจ้าของสุดาอังเกไปเช่นโอ้ตมีอ่ะอังเกนั่นด้วยจริงหรือไม่เห็นเนี่ยอังเกตาเนี่ยด้วยจริงนะเห็นเนี่ยนี่ว่าอังเกอังเกตาตมีโอตู้นั่นไม่เจ้าของสุดเจ้าชายหรือล่ะอันนี้เราไม่เจ้าท้าวอังเกโอ้แต่คุณก็รวยในวิธีมาเลยโอ้อังเกอ่ะบินเสียอุ้มมีเที่ยวเขาเยอะตา เจ้าของสาวเข้าไปเนาะเข้าไปใช่ไหมตัวมีเข้าแก่ตะกูไปพี่เนี่ยเลยเฮ้ยไม่เลี้ยงตะกูนั่นแมวลาไปไม่เนี่ยลูกทำไมตัวด้วยเช่นนั้นกูไม่พูดเลยตาด้วยเช่นนั้นเลยเนี่ยตัวมีกูนั่นแมวต้องมีปารีสเชื่อใจเลยไม่ที่บอกกูอ๋ออ๋อลูกมาเข้าไปเองเนี่ยโอ้ตัวมีโอ้ตั้งยังจริงเดียวกันสาวไปข้างในลูกลาไปอย่าวะโอ้ตัวดีอยู่แล้วเนี่ยไรจ้า ไปเรียนเสียงอุ้มมีเที่ยวเขาเลยตาเย็นท้องเขาไปไม่ว่าสูรตมีอะไรเกี่ยวว่าตมีอะไรเย็นท้องเขาสูรเราตมีอะไรช่วยดูเวทีมีอะไรมีอะไรวะตมีอะไรไม่สนใจวันเนาะซาบตูไปใครน่าเลยตมีภาษาเลยโอ้โอ้พี่อะไรตมีซาบตูไปใครกันเลยโอ้แอนดี้โอ้ภาษาไหนเลยตมีเย่เจ้าจะสิเย่วันตาเดียวดีโนวาแอนดี้ พี่เหรอแค่นี้เลยอันเกี่ยวซาตาเป็นแบบว่าเว้ยพี่บอกมาอันเนี้ยที่เราอันนี้ใช่ไหมพี่รู้พี่บอกมาแค่เป็นอันเกี่ยวไอ้ซาเป็นเอามาเนี่ยดีกว่าเราเลยด่ะเนี่ยงาไม่ยอมให้กี่สาวเนี่ยง่ายไปแล้วเลยด่ะ ที่เล่ามาพูดลาบีได้ลาบีได้ตอนนี้ว่าที่นี่จะอะไรล่ะตอนนี้พี่เรียกเยอะสุดละเข้าใจยังไงตัวเยอะเท่ากับเข้าใจไหมล่ะทุกท่านไม่ไปเรื่องเชื่อชาติเลยพี่เลยไม่บ้าไม่เชื่อชาติดีที่เล่ามาเกี่ยงกันงาไปเนี่ยไม่ดีหรอกบ้าไม่ลาบีก็ช่วยอะไรอย่างงาบาลูใจมาเนี่ยหัวเดียวจะถึงเขาบูด่ะเพื่อเดียวหรอไอ้ฟอนเตเตลัดจันเนี่ยโอ้โห บ้าบ้าไม่งั้นบ้าจีได้ไปจะไม่ใช่ไปเดียวมาเลยไม่ใช่พี่ว่าไม่เคยเลยสุดเลยใช่ไหมงั้นใส่เล่มหมดแล้วนี่เราไม่เคยเลยมีอยู่สุดปูรองเจ้าตัวเองเอามาเนี่ยเนี่ยเฮียซะซะพี่บ้ามาบอกว่าโอเคตาเรียกจ่อตมีเรียกจ่อตมีเสียเจ้าของสุดเลยลูซิโอซาไปใครน่ะประตูเลยโอเคป่ะตมีเจ้าเปล่ามาไหมตมีหน้าแม่อาชีพอะไรมาตมีรู้มีตาสัวที่นิวเปล่ามาเยอะไปไม่ใช่ป่ะพี่ ก็ทุกเฟียวตุลุตบอดูเอลุเนปีซาโฮซิซินเนวีก็ทุกเกตัวเอลาโคบาโรเกตัวเอลจาดาบรินิญะลาโคเลบาเปปิเซนินิเปียมลาเกก็ทุกนักกูไลมาเปียเมจนวามะฮอเยก็ทุกเนเกตัวเอลวิยาเลเมญาโกไนเอเชียบราเวอามาซ่องเนมาก็ทุกอควินตาเนเกตัวเซนลาเกเม
吃到给对。对。三妹，我到口边了。 老多安尼，这卡要乌啥物事，都别来买哩。我办一万嘛。哦，嘿，就算你打，他们家有多少拿的卡嘞？哦，OK，OK，记住。阿哥。 啥人嘛，把你惹他嘞？哦，开头也都拉过我车呢。开头也好些了。你弟弟老家里面。 都来有个刚刚妈咪的。哦嘞，俺跟那俺弟有，他们当妈妈嘞，给他阿里介绍，别把手臂一旦阿看没表露，他们也别啥吧。哦，如今有谁能学皮鞋，就要穿没有，龙王没洗吧，我得看吧。他们，他们那给他，妈都给他嘞。我来上面。哎，阿西，那我来哦，别靠开那路。 喂，哎妈，哎，这里有人叫没？哎呀，屋里有多少个手表？好看的多，哎，哎，这也啥？你那么地皮在做？哎，有多少看的多？看你呀，俺应不来的，搞嘛的那东西？棉皮哦，也都看，考虑用俺的裤子，裤子天呐！哎呦，都，哎，怎么的？都有嘛？给多少了吧？哎，哎，娘的，妈，哎呀！给多少了？没有俺表表的，棉皮。 也是啥呢？啥？俺那是弄土了土的吧？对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 吧？
ตะคู่คู่တော့ล้วนနေပြီနေတွေ့အငယ်ပြောတာကိုသမီးနားမလဲဘူးတကယ်တော့ကေတွေမိုးမြင်းဆိုတာလူလောကမှာမရှိတော့သူသူဆုံးသွားတာနှစ်20ကြာနေပြီရှင်တိတိကျကျပြောရင်နှစ်ဆယ်နှစ်ရှိပြီတပည့် ဟုတ်ဒါဆိုသမီးနဲ့တွေ့ခဲ့တဲ့ကေတွေ့ဆိုတာသမီးနဲ့တွေ့တဲ့ကေတွေကနာနာဘာဝဖြစ်ရင်ဖြစ်အဲ့ဒါမှမဟုတ်ရင်တော့တယောက်ယောက်ကကေတွေ့ပုံစံဖန်တီးပြီးလှုပ်ချန်တာဖြစ်မှာပေါ့ Cúsame la vea. Y un mensaje a yo pie con mis amigos. Tutu pio pia lo, ma alum pibi ba. Di me que le vele, ngay un la, me ni la. Me en la me bo, ye to kong su bi, yue tu jen kolu kho ni lo, ma an o te ni la. Di sa da pa chi ba. ไอ้ผิดกูนี่แหละงาเลยไม่ตีหรอกงาเลยสิ้นซ่าลงไม่ได้หรอกสาเรอะไรอยู่อ่ะคิดได้เลยคิดว่ามาซ้อมไงชี้ตัวได้ซ่าสุดตีจ๋าเลยเปียวก็เกยตัวอย่างซ้อมนี้นอกเปียงน่ะแหละผิดไหนไม่รู้
ကျွတ်မလို့ဖေးဒီကလေးမစီလာပြီချင်းကတာလည်းဖြစ်နိုင်မှာမဖြစ်နိုင်ပါဘူးသမီးနားလည်အောင်လည်းရှင်းပြကြပါဦးအဲ့ဒါဆိုလေဘာစားရှင်းပြပါ ไอ้หนี่เลยวะล่ะตะมิเล่นโน้นเนี่ยบีล่ะไม่เลยตะมิเล่นอ่ะโน้เสียไม่รู้บ่าวตู่เรียกเนี่ยตู่โน้นเนี่ยบีตาอืมก่อนนี่ก่อนนี่รู้สึกว่าวริยะชื่อมาตู่จะมาแต่ตะมิเล่นปัญญาเฉยเนี่ยอ๋อโหมะเนี่ยน่ะมาตู่อ้ําไม่สามารถได้ตะมิเล่อ่ะดิอันนี้มาสาแล้วต่อแล้วสาแล้วโจซะเลยเด้ทีนี้ต่อมาปฐมสุยามาจิ้งตีเลยรู้เปล่าเอ้ยก่อนนี่ก่อนนี่ตะมิเล่นปัญญาเยดีแต่ตู่แต่อ๋อแม่นี่ก็สอบๆมาต
ตรงนี้ไปเลยว่ะตะมี้เผื่อกูจอกดิอ๋อรู้สึกอ่ะสามีไปเดี๋ยวนี้จ้ะมิเสียมาบอกเลยตะมี้ปัญญาเยอะฉินนี่กองเลยตะมี้ดิแท้ปูไปแล้วช่วยซะไปเนาะสามีคุณน่ะไปเดี๋ยวนี้จ้ะตะมี้บอกเลยดิโหว่าว่าลิโหตะมี้ตะไงจีมะมาจอรู้ไอ้มาลิ ว่าตังเงินนี่สู้ไปซาเจจามอ่ามวยงาเลยฉะซาจาเมเปียวเลยอ่าตะมีมวยงาซาเจอไอ้เหรอดูว่าเสียตะมีอ่ะไอ้เองตัวจริงเนาะขွင့်ตองนี่ล่ะเอ๊ะตบซอๆเปลี่ยนละแกเนาะมูไม่ชุบสินะหอบไปล่ะฮะสะเวนอะก็เซ็นนึงเลยเปล่าโอเค เอาสุดแล้วไม่เอาเนาะเราจะเอ็งเปลี่ยนเอาจ้าลูกเชิงเนาะเอ็งก็อภูยอภัยอ่ะป่นเลยอ๋อไอ้บ้าเราไปอย่างมีเยอะเลยเนาะแค่นี้ไปเออเดี๋ยวไปใช้ไม่ใช่กันเลยเหรอ ไปวันเช้าลูกเชื่อจ้องตาหมดเลยโอ้ยผมจะเซ็นได้เนี่ยจ้ะครับอืมอันนี้เซ็นได้ไหมทำไมอยู่จ้องหมดทั้งคืนด้วยกูบ้างผมจ้องเล็กก็ไม่เอาทั้งคืนเลยกูบ้างแต่เนี่ยอยู่จ้องตาเพียบ้าลูกปั้นยังเนี่ยจ้อง
အိမ်ရရှိပါရဲ့စံပြေတော့ရုပ်ပြရမလုပ်တာကျွန်တော်ပြရအတွက်ချက်ဟုတ်တယ်အတွက်ချက်ဩချဲထိုးမှတော့ဘလို့စီးပွားရေးအဆင်ပြေပါမလဲဟုတ်မဟုတ်ဘူးပြအတွက်ချက်ဆိုတာချဲထိုးတော့ပြတော့မဟုတ်ဘူးဘေးရင်တွတ်တော့ပြတော့ဩဟုတ်ဆိုင်တော့စိတ်မရှိနဲ့ဟုတ်ဆောက်ပါဟဲ့ရဲထုတ်ဟုတ်ဟိုမှာကြောဟုတ်နင်းတကယ်ကြီးလားဟုတ်တယ်ဟာသူကအေကန်းကငါနဲ့တခန်းနဲ့ပဲဒီနေ့မှကြောင်းပြောင်းလာတာလေဩဟုတ်ဟုတ်ဒါနဲ့သူကဘယ်ခန်းဩရဲချိုကောင်ကဘီကန်းကဟာသူနဲ့ငါနဲ့ကမူလာတန်းကနေကိုရန်ထီရဲ့အတူတူပဲဆယ်တန်းရောက်တော့နှစ်ကြာချင်းလည်းအတူတူပဲအမေအခန်းချင်းမဲ့မတူတော့ပါလေဟုတ်အဲ့ဆိုသူငွေချင်းဆိုလို့ချင်းဟိုကျွန်တော်လည်းငွေချင်းတော့ပဲစမ်းမလိုက်ပါတော့ပြီးတော့ဆယ်တန်းချင်းလည်းအတူတူပဲဆိုတော့ကျွန်တော်နောက်ကလည်းရင်းရင်းနေနေငွေချင်းလို့ပဲပြောဆိုပါပန်းนี่ဘယ်လိုရောင်းလဲ။ဟုတ်ရှားပါပြီ။ဟိုကျွန်တော်ရှော့ပေးမယ်နိ။ပြီးတော့တငယ်ချင်းပြတ်သွားပြီဆိုတဲ့ခါကျတော့ကျွန်တော်လက်ဆောင်လေးပေးမယ်နိ။လက်ဆောင်။ဟုတ်။အိုင်လေးယူလက်ဆောင်ပေးကြရှူရဲ။ရ။ဟုတ်နေပါစီပြ။ယူတော့ပါမယ်။ယူလိုက်ပါ။အိုင်ကခင်းတဲ့သူဆိုချောကလက်လက်ဆောင်ပေးတတ်တယ်။ယူလိုက်ပါနော်။ဟုတ်ခင်းတဲ့သူဟုတ်အဲ့ဒါကျွန်တော်ဟုတ်တယ်ဟိုတယောက်ကဒီတယောက်စီလားဟိုယူတီနေ့ကြောင်းမတက်ဘူးလားဟိုတက်တယ်နောက်ဆုံးချိန်ကြမှာမတက်ဘဲနဲ့လျှက်သွားတာဟိုဘာဖြစ်လို့လဲဟိုယူဒီနေ့လဲစောင်းမွဲထွက်ကြနေဦးမလားစီးပွားရေးကြောင်းပါမနေ့ကအိမ်မှာအဖေနေမကောင်းတော့ပန်းဆော်ရီတော့မရဘူးခေါ်တယ်။အဲကြောင့်ဒီညနေနောက်ဆုံးချိန်မတက်ဘဲနဲ့ပန်းသွားယူရတယ်။သွားယူရတဲ့နေရာမြို့ပြမှာဆိုတော့ဒီနေ့သွားယူပေးမယ်လေ။မရခဲ့ဘူး။နောက်ကြပါမယ်။မနေ့ဖန်ကျမှဆော့ဆော့သွားယူရမယ်။ဟိုယူရဒီပြားကိုနေရလာဖြစ်တာလား။မနေ့ကပြောဆိုပဲလေ။ပန်းရောက်ပြီဆိုလို့ရှိရင်ဒီပြားကိုလာတယ်။ဖျားပန်းကတ်တယ်။ဖျားရှိခိုးတယ်။အချိန်ရရင်တရားပါထိုင်တယ်။ထမင်းဒီပိုင်းမစားသေးဘူးဆိုလို့ရှိရင်တော့ဘုရားဘုံမှာပဲဒီခါထမင်းစားပါမယ်။ဒါနဲ့ထမင်းရောစားပြပါလေ။မစားရဘူး။အဲ့ဒါစားပါလေ။ဘယ်ဦး။ဟုတ်။ဘင်းတော့မစား။ဟုတ်။စားပြီ။စားပြီ။ဟဲ့ကြိတ်တယ်။
โอ้ซ้อไหลล่ะบ่ตู่ละส่งเลยคิดว่าละส่งนะเลยละละส่งไปจังล่ะละส่งอือThank you ยะชินตัวละส่ง ကောင်းနေပါဆက်လုံးရင်ကောင်းလေဆိုတော့အောင်ဝင်းတားနဲ့နေရာချထားမယ့်ကိစ္စကိုအမြန်ဆုံးဆောင်ရဲတော့မှာပေါ့စေးကြောင်းတက်နေတယ်စေးတူအောင်ဆိုတဲ့ကလေးနေလားဟုတ်တယ်ကိုယ်ကဒီကလေးကရံမှာကြောင်းတက်နေအောင်ဝင်းလည်းရံမှာရှိ
Sami. Ya. Jangan orang ada biar Sami. Kita lemak gua mian lu yang lu dah. Okey pak. Mumu. Si. Ni orang ngah tak jom eh. Ngam si dia mu di kau mau gua di cah sahaja. Ni orang ngah secah mana? Okey pak. Seni ni ngah biar ngah. Ngam si dia mu di kau mau ini ya ini tu tahu apa macam ni? Jangan. ไปไล่หลานดิไอ้เจ้าเด้อควายมาได้ไหมนี่มาลองละใช่ตบีอะไรก็ร้ายน้องร้ายเฮ้ยโอ้ยเฮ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 
Yeah.
ဖြစ်ဖြစ်ကတော့ဒါပါပဲသမီးဘာတော့ကံကောင်းလို့အသက်ချမ်းသာတွင်ရခဲ့တယ်ဒါပေမဲ့ခြေထောက်တစ်ဖက်တော့ဆုံးရှုံးခဲ့ရတယ်ဟိုအမမမြောင်းအခုလေးရှိတော့မလားပါရှိတယ်သမီးဆရာအခုဖုန်းကြီးဝင်နေတယ်အိမ်နဲ့ချံကိုခုချိန်ဒီတော့မရောက်သေးဘူးအဘတော့တနေ့ကိုနှခါလောက် အင်တန်ရှင်းသွားလုပ်ပေးရတယ်နောက်ဆုံးရောက်ခဲ့တာခုတကြံသွင်းရဖို့အင်းရပစ္စည်းတွေတင်ထားတာလွဲလို့အင်းရငကိုတိုင်းပါပဲဟိုဒါဆိုသစင်းတယောက်ယောက်ကဒေါကေတဲ့အောင်ဆောင်ပြီးတော့အိမ်ထဲဝင်နေဖို့ဆိုတာဖြစ်နိုင်ပါမလားဟင်တမီးတွေ့ခဲ့တယ်ကေတွေ့ရဲ့ပုံစံကိုဘာကိုပြောပြပါဦးတမီးတွေ့ခဲ့တဲ့ဒေါကေတွေက ညနာဝိုင်းဝိုင်းအသားဖြူဖြူနဲ့ပြီးတော့စကားပြောရင်လည်းယူနိုက်အိုင်နဲ့တုံးပြီးပြောတယ်ဟုတ်ဒေါကေတွေကလေတမီးကိုတပ်ဖို့တုံးလည်းပြသေးတယ်သူပြတဲ့ပုံကဦးရဲ့သားနဲ့တဖုံးစံနဲ့ပဲနေ ကိုဘီရောအန်ဆွေရယ်ကိုငင်းငယ်ရိုက်ထားတဲ့ထပ်ပုံလေးယူခဲ့စမ်းပါကွာတမီးကိုပြေးလိုက်ပါဟုတ်တယ်ဒီပုံမဲဒီပုံမဲ ဒေါကေတွေတမျိုးပြန်ခဲ့တာဒီပုံမဲသေးချာတယ်ဟုတ်ဒေါကေတွေလက်ထက်ကပုံကဘာလို့အင်္ဂိစီရောက်နေရလဲအင်္ဂေတို့ဆယ်တန်းနှစ်တုန်းကကေတွေရောမှတ်တရလက်ဆောင်နေနေအင်္ဂေဒီပုံလေးပေးတယ်အဲ့တုန်းကအင်္ဂိစီမှာတပုံရှိနေခဲ့တာဆယ်တန်းရွယ်ဆိုတော့ အင်္ဂေရောကေတရောဆက်ရှင်နေဝင်ချင်ပဲရှိကြတယ်လေအခုသမီးအင်္ဂေရဲ့သားတူတူဆိုတွေ့တယ်အသက်ရွယ်နဲ့မတိုင်မီဘူးအော်သမီးနားလည်ပြီဟုတ်ဒေါကေတော်သာဒီချိန်ထိရှိနေအောင်မယ်ဆိုရင်အသက်40လောက်ရှိပြီပေါ့နော်ဒါဆိုရင်ဒီတစ်ချိန်လုံးမှာနာနာဘဝဖြစ်နေ ဒီအိမ်ထဲမှာပဲရှိနေခဲ့တာလားရင်ပါအဲ့ဒါစဉ်းစားစရာပဲသူတို့ဆုံးသွားတာလေအနှစ်20ကျော်ပြီဆိုတော့ဒီကြားထဲမှာဘာမှလည်းမတွေ့ဘာမှလည်းမကြုံတွေ့ခဲ့ရဘူးတမီးနဲ့ကြာမှာဒီလိုဆုံခဲ့တွေ့ခဲ့ရဆိုတော့အဲ့ဒါကိုဘာစဉ်းစားနေတာဟုတ်အန်ကဲကိုလာခိုးရေးခဲ့ရစာရောသူဆုံးသွားပြီးမှရေးခဲ့ရလားမဟုတ်ဘူးတမီးဒီမှာဖတ်ကြည့်လေ စခွန်ကိုထောင်983အဲ့ဒါမသေးခင်တေးရက်ကပေါ့ဟုတ်ဒါဆိုရင်ဒေါကေတော်ကအခုချိန်ကိုထောင်983လို့ထင်းနေတာပေါ့နော်ဟုတ်တယ်တမီးကေတော်ကသူ့ကိုယ်သူဒီနေ့ထိသေလို့သေမှမသေသေးဘူးထင်တယ်ဟုတ်ဒေါကေတော်ပြောခဲ့တဲ့ထဲမှာလေမမကျော်ဆိုရင်နဲ့မဲ့လဲပါတယ်မမကျော်ကသူ့တငယ်ချင်းနဲ့ဟုတ်တယ်မမကျော်ကသူ့ရဲ့အချစ်ဆုံးတငယ်ချင်း မမကျော်ဖေကဦးထင်ကျော်တဲ့သူတို့ဆုံးသွားပြီးမကြခင်မှာပြောင်းသွားကြတာပဲတမီးပို့ပြီးတော့သဘောပေါက်လာပြီဟုတ်အင်ကေဒေါကေတွေကအဲ့ဒီအိမ်ကြီးထဲမှာရှိနေတာသေချာတာပေါ့အင်ကေသွားမရှာဘူးလားရင်ကေတွေကအင်ကေကိုတင်ရအတွေ့ကိုချိန်တာ အန်ဒီရီညာကိုနိုင်မတိုင်ခင်ခေတ်တွင်နေတွေ့ဖို့အရေးယူတော်မယ်
过去。过去，给得了大家呀嘞。骨头卡提妈妈给的。都把骨头也砸，这都算吧。骨头也砸死了，骨头那老重要。对，骨头可能慢慢的。怕嘞？怕别讲假嘞？给他别慢慢慢慢，给他骨头够快快活呀。那三年奶奶你心里平？那三年奶？给多对呀，那三年的血币，天哪有呢？给多没对哦。大妹，给多？乌山没有，妈没了。乌山没？多嘞，够抽的，没骗奶，没骗奶。你对家个为例，他米肉不拉老干嘛的，我面前说啦，没事啦。我上面那卢大伯嘛，谁也说啦，没乱三奶不理他米。我上面那。给都得比路表你家了。唐姑爷是十东的，十点八啦，十三的嘛。给都也比乌木苗古道来不了，他们妈咪啦。妈咪，他们妈咪吧嘞。古道别嘛，乌山没路噶，这家家的人呢，高人山里带你的嘞。还比别个啥不？他没慢慢的，哎，慢点嘛，好不？好不的没。艾丽卡在木雕，给对哦，给对没吧？我已经比我们在家里了。艾拉，乌三妹保佑了，别给了吧。乌三妹困了吧？哎，你今天啊，乌山妹嘞，白白吃了，撇开伢的没？你妈的！二阿叔，给对呀，你给对哪一部？李德米耶，妹妹，德米，妹妹罗，今晚你留米哈罗乌德米耶，妹妹罗多哈罗玛丽，德米哩。
ตรัวตรัวไม่ไม่รอขอดีพี่ตะมีตะมีเลยตะมีเปลี่ยนล่ะเนาะตะมีเนาะ เกิดอะไรมาไม่ทราบสักครั้งหอดเลยตาเกิดตัวกูรันจ้องหนูว่ามีทราบสักหมัดเดียวได้ทาได้ปุ๊บเลยตะบะตะเกิดตะคันอปอแท้มาล่ะหอดเลยตะมีจริงๆนะตะมีอยู่ไล่ไปบ่ล่ะอยากไปล่ะ
ये कहीं आ गया ठीक था ना आप ही लोग ने बिल्कुल जाने का ले ये तो ऐसी हो आ तू कोई में तेरे चीन सोखे के रहे तू कोई लोग ने सदे मार सच्चे नहीं मार ठीक बिल्कुल नहीं आ जा पागे कुले तू कोई में सोखे के रहे ทั้งห้าปีผมไม่เอาเอาเด้อเอาทั้งที่จะยากแค่ไหนที่ผมไม่ไม่ชอบไม่ชอบตัวมันเนี่ยชอบใจตัวที่เดียวที่ได้เปลี่ยนท่าไปแค่เอามาเชื่อส่งไปตัวจะยังไงชิบชิบท่าไปเลยตัวที่เดียว ที่ทำให้ท่าไปแก่เอามาฮะเนาะที่ตัวรู้ตามีก็ลงพี่เรียนเอา Macam malu ber dia ni lemah sih ni lautan ni ya. Maba umnya, maba. Kita itu tami bunyi ha, di enji ma, ajin deka sih ni resoi. Tapi mau tapi, jangan teri tami ama bo. Kita ya, siapa kuni download download resoi. Tapi cah lu dia aku, ajin dia download ama bo. Tapi cah malay lu lima sih ni apa ni. Kita itu tami bunyi ha. ที่เชียงจ้ามาบาปิลูเชียงตันลาเรสุเรพิวจีโนตีทับอยู่เปล่าเปล่าเปล่าองค์สามีนี่เดียบเด็กเรียนอ่ะแต่ดีขนาดนี้ตาบาปิลูเรื่องมันมีสาวคนหนึ่งใจเกิดตัวเราตามีกวนลงเงินมีฮะท่องกูอยากเสียเสน่ห์ตรงนี้เสด็จมาเสียเสียตรงนี้นี่คุณนักท่องอาคุณเนี่ยเสด็จมาเสียเสียเนี่ย
ไต่ไต่ใส่ใส่ตะนี้ก็เลยหนีเลยผิดเลยไอ้รอจนอนิดเตียเป็ดกระดิ่งโหลีลาจี้เลยค่ะท่องกูอ่ะชิดเสร็จต้องหนีเนี่ยคุณน่ะท่องงาคุณเนี่ยหนีซวยเย็ดซวยดิฮะอารมณ์ประตูผิดเลยคุณรู้สึกเหมือนเดียวเลยเหรอเสียเดียวที่นี่เนี่ยเสียงอ่ะอบอุ่นตุ๊ดๆเลยอ่ะด่าบาไปเปีย အခုလိုတိုက်တိုက်ဆိုင်ဆိုင်ဖြစ်နေလို့ကေသွေတို့တာမီရဲ့ဝင်းနေဟာပြန်ပြီးရှင်းတန်လာတယ်ဗျသူတို့တာမီဝင်းနေဟာဒီအင်ကြီးထဲမှာတလျှောက်လုံးရှင်းတန်နေတယ်လို့ကျွန်တော်မထင်ပါဘူးသူတို့တည်ဆုံးတဲ့စက်တင်ဘာ၁၈ရက်နေ့မှာပြန်ပြီးရှင်းတန်လာတာပါဒီလိုနေ့ရက်လေးထဲမှာပဲသူတို့ပြန်ပြီးရှင်းတန်လာတာပါဗျာ ချက်နိုင်ဒီအတိတ်ကဖြစ်ရသည်ဟာယာတိဥရုတို့အခြေအနေတို့အချိန်ခါတို့တွားပြီးတိုက်ဆိုင်တဲ့အခါမှာအတိတ်ကပုံရိပ်ဟောင်းနေပြန်ပြီးပေါ်လာတတ်တယ်ဆိုတာတသက်တည်းအထင်ရှားရှိရဲ့ဥပမာအဖြစ်များဒီပင်လယ်ထဲမှာတိုက်တဲ့နဲ့သင်္ဘောကြီးနှစ်သွားတာဧပြီလ၁၄ရက်နေ့အဲ့ဒီဧပြီလ၁၄ရက်နေ့ရောက်တိုင်းဒီတိုက်တဲ့နဲ့သင်္ဘောကြီးနှစ်သွားတဲ့နေရာကိုရောက်သွားတဲ့ဒီသင်္ဘောတ
တိတ် ပုံ ရိပ် ဟောင်း ထင် ရ ချင်း သဘော ပါ ပဲ ဗျာ မဟာ ဘန္ဒူလ နဲ့ သူ့ ရဲ့ စစ်တပ် ကြီး စစ်ချီ လာ တဲ့ ပုံ ကို ပြန် မြင် ရ တယ် ဆို တလို့ ပေါ့ ဗျာ ကျွန်တော် စောင့် ထဲ မှာ ဖတ် ဖို့ ပါ ငါ ဖတ် မှာ နဲ့ ပဲ ကီတွေ တို့ တာမီ ကို ရည်စု ပြီး စွန့် ကပ် မျှ ဝေ မယ် ကီတွေ ဖေ ဘုံကြီး နဲ့ သူ့ ကြောင် အ တန်ကလေး ကို ပင့် ပြီး တော့ စွန့် ကပ် မယ် ဦးလိုက်ဘွားနဲ့ဦးမြစီလိုလေမြတန်းကိုလာခဲ့ကြအောင်နော်ဟုတ်ကဲ့2005ခုနှစ်တက္ကသိုလ်ကျောင်းနေဖွင့်လှစ်တဲ့အချိန်မှာကျမကွန်ပျူတာတက္ကသိုလ်တက်ရောက်ခွင့်ရရှိခဲ့ပါတယ်လက်ဆိုင်တယ်လို့ပဲပြောရမယ်တင်တယ်ကျမနဲ့ပူးပေါင်းဖြစ်ခဲ့မှုတဲ့ထွတ်ထွတ်စွန်တယောက်ကလည်းကွန်ပျူတာတက္ကသိုလ်ကျောင်းသားဖြစ်လာခဲ့ပါတယ် ဒါပေမဲ့သူနဲ့ကျမအရင်တော့အလိုဘူးပေါင်းပုံစံမျိုးမဟုတ်တော့ဘဲနဲ့ဆက်ဆက်ရေးတွေကနှွေထွေးလာခဲ့ကြပါတယ်ဒုတိယနေ့ရောက်တဲ့အချိန်မှာထွတ်ထွတ်ဆိုကကျမကိုချစ်ရေးဆိုခဲ့ပါတယ်မရှိတဲ့ဝန်ခံရမယ်ဆိုရင်ကျမကလည်းသူ့ရဲ့ချစ်တွေကိုချစ်နေမဲ့တုံ့ပြန်ခဲ့ရဆိုပါတော့ရှင်2009ခုနှစ်မှာကျမတို့နှစ်ယောက်စလုံးပွဲရခဲ့ကြပါတယ် ကျမတမီးဦးရဲ့တနာလေးကိုမွေးဖွားတန့်စင်ခဲ့ပါတယ်။နှစ်ဖက်မိဘရဲ့အတွက်ကလည်းမြေးဦးလေးဖြစ်တာကြောင့်အသည်တူအောင်ချစ်ကြပါရှင်။ ตมิจ้างไงมะเวลาเลยบ่มะเวลาแหละตมิเลยแช็กเกลเลยเปียวเพ้กะกะกุเปียวเพ้กะกุตมิเลยอ่ะบ่รู้มีโรช็อกโกแลตเวจุยะเลยตมิอ่ะมีช็อกโกแลเลยซื้อช็อกโกแลจุยเลยตมิ
तुम ही पापी हो गए थे। हाँ के तुम्हें अम्मी चिकन ले गए सो एक चकला चोई रा। तुम वाला जाद मिले हैं मम्मी लोटो वाला भैया हाँ ला। हाँ आज मम्मी लोटो तू सांचा में ना मम्मी ना। हाँ। ऐ ले वाला ही डा। मैंने लो ओ युद्ध आयला सांग चकले की तो आ बाबलो चकले ले सांग भी आ रही आ चकले यहाँ जाइ डाली अंचे तक खेलने दूँ सो चकले ले सांग भी डटे अच्छी शी जुलाई बा आ खेलने दूँ सो चकले ले सांग भी डटे Don't worry, you can't wait out on me, but I'm not alone.